Tini swrangsalo Jamai Sosti no kitingwi tongthok Jamai Sosti ni bagwi hatio ilis a tei kubuni a wahan tohan rok belai kheno paijagwi tongo. Phiyaba belai satung kwprapni bagwi hatio borok rok phaina soya, obo haino koktwmano sai mankha. বাজারে মাছ অনেক আইছে, কিন্তু বাজারের পরিস্থিতি ভালো না, বাজারে কাস্টমার কম, বাজার খুব খারাপ, খারাপ অবস্থা। কি মাছ তুলছো? বাজারে আপনার কাতলা আছে, কার্পু আছে, যত ট্যাংরা আছে, নলা আছে, মানে যত যত রকমের আইটেম আছে, সব কিছু আছে। কত করে দাম? এই হলো নর্মাল রেট, নর্মাল যে রেটটা হয় সবসময় বাজারে এইরকম রেট। 350 টাকা কেজি কাতলা কার্পু, ট্যাংরা আছে 700 টাকা KG. Normal rate, কিন্তু বাজার ভালো না। চাহিদা কম ভাই। কাতলা 550। মানে ষষ্ঠীর বাজার কিরকম? বাজার ভালো না, বাজার খারাপ। অন্যান্য বারের তুলনায় এবার বাজার? খারাপ, বাজার খারাপ, মাছ বেচতে পারি না, সব মাছ। চলছে বাজার? আছে ভালোই, খারাপ না, মোটামুটি ভালোই চলছে। মাছও ভালো ভালো মাছ আছে, গুড়া মাছও আছে, বড় মাছ আছে, ইলিশ আছে, সব কিছু আছে, ভালো মাছ আছে, চলছে। চাহিদা কিরকম? হ্যাঁ? চাহিদা কিরকম? চাহিদা কিরকম? আপনার যেমন গুড়া মাছ আছে, পাবদা আছে 400 টাকা, ট্যাংরা আছে 600 টাকা, গোয়ালতা চিংড়ি আছে 700 টাকা, আইড় আছে 500, বোয়াল 500, এরকমই চলতেছে। রেট বেশি আর রেট কম হয়, এর ভিতরে কাস্টমারও সে একটা আয় না। এই চলছে, মাছ ভালো মাছ, ভালো কোয়ালিটির মাছ আছে, রেটও একদম safe rate. Customer কম? হ্যাঁ? কাস্টমার কম? কাস্টমার কম, অনেক কম কাস্টমার। তাই না, বাজারে একদম ফাঁকা বাজারে, বাজার মধ্যে মাছ ভালো মাছ অনুযায়ী কাস্টমার সেই রকম নাই। বাজার মোটামুটি ভালোই, বাজারের রেটও সেম আছে, একটা আছে 1800, একটা আছে 1500, একটা 1200, এই রেটে বেচতেছে। তবে মাছ ভালো আইছে এবার, এবার অন্যান্য বছরের তুলনা মাছ খুব সুন্দর মাছ আইছে, ভালো মাছ আইছে আর কি। 4-5 বছরের মধ্যে এরকম মাছ পাইছি না। তবে জামাইরা আসবে, খাইয়া জামাইরা খুব সন্তুষ্ট হইব এবার ইলিশ মাছ খাইয়া আর কি, খুব ভালো মাছ। আর মোটামুটি ভালোই আছে। মাছ আছে 1 কেজি, 1 কেজি 100, 2 কেজি ওজনে 2 কেজি 300, এর মধ্যে পদ্মা, অরিজিনাল পদ্মা কাঁচা মাছ, ফ্রেশ মাছটা আইছে আর কি, ভালো মাছ আইছে। মানে জামাই বললে কথা, জামাই বিললে কথা আর কি। জামাইর এবার রাশি বালা, যে ফ্রেশ মাছ খাইতে পারতাছে, খাইতে পারবো এবার। জামাইর ভাগ্য ভালো এবার। দারুণ মাছ, দারুণ, সুপার মাছ আইছে, একদম সুপার মাছ। বাজার কিরকম চলছে? বাজার ভালো আছে, বাজার ভালো আছে। আগের তুলনায় খুব ভালো আছে। চাহিদা কিরকম? আচ্ছা, চাহিদা মানুষের ভালো আছে। গরম বেশি তো, এই তুলনায় একটু কম। কত কইরা দাম? ওই ব্রয়লার 180 টাকা, দেশি 600 টাকা। এখন অবধি কিরকম চলছে বাজার? ভালো, ফুল ভালো। আগের তুলনায়, গতবার তুলনায় একটু ভালো। এবছর আছে মোটামুটি, এই নাই, আগের মতো ষষ্ঠী নাই, অনেক তো নতুন যুগ, আস্তে আস্তে দিনে দিন মানুষ পাল্টাইতেছে, এইভাবে চলছে, আগের মতো নাই, আছে মোটামুটি চলছে। একটু কিরকম মাছের দাম? মাছের দাম তো একটা এক কোয়ালিটি মাছ যেন আছে, পাবদা আছে, ট্যাংরা আছে, কাতলা আছে, ইলিশ আছে, একটা এক মানে কিরকম দাম অন্যান্য? আছে, মাছের দাম মোটামুটি খারাপ না, ভালোই আছে। মানে চাহিদা কিরকম বাজারে? আছে, মোটামুটি আছে, বেশি না, এই বেশি না, আমদানির উপরে দামটা আমরা মিলাই বেশি। কেজি সাইজের 1 কেজি 100, 200 আছে আপনার 1700 টাকা, আর 700, 800, 900 আছে 1200 টাকা, আর কাঁচা আছে আপনার ছোটটা 900 ওজনের, 850 ওজনের, এটা আছে আপনার 1500 টাকা, 1400 টাকা, 1400 টাকা। হ্যাঁ, এই বাইরে আছে। 1700 টাকার উপরে নাই ভালো মাছ। 1700 টাকা করে এক নম্বর সেরা। চাহিদা কিরকম? হ্যাঁ, চাহিদা খুব ভালো, খুব ভালো। এবার ষষ্ঠীর মাছ খুব ভালো মাছ আছে মার্কেটে। হ্যাঁ, কোনো কাস্টমারে নিয়ে এসে কোনো কমপ্লেন করতে পারতো না, মাছ এত ভালো মাছ আছে। ঠাকুরের এই কৃপা। আমাদের ত্রিপুরার ঠাকুর আছে, ত্রিপুরার মা আছে, মানে খুব ভালো ভালো মাছ ধরে। Down, market down, মার্কেটের মুখ। কি, মানে কত করে দাম? এটা পাবদা। সব। 600, 500, 600, 600, 600, 800, 500। বাজার ভালো নেই? হ্যাঁ, খুব ভালো। মার্কেটের লোক নাই আর কি। অন্যান্য বারের তুলনায়? হ্যাঁ? অন্যান্য বারের তুলনায় বাজার? অন্যান্য বাজারের তুলনায় এই বাজার একবার খারাপ। মানে ইলিশের? ইলিশের ব্যবসা তো মোটামুটি ভালো, আগের তুলনায় এখন কম। থেকে ভালো দেখছি, মাছ এসেছে ভালো, অরিজিনাল পদ্মার মাছ এসেছে 1800 টাকা, 1500 টাকা, 2500 টাকা, 2 কিলো, 2.5 kilo size, 1 kilo size 1800 টাকা, একদম ফ্রেশ পদ্মার মাছ। নতুন আছে, গতবার অনুযায়ী এবার ব্যবসা একটু কম, কিন্তু মাছের চাহিদা ভালো, একদম ফ্রেশ মাছ। জামাই ষষ্ঠীর বাজারে তো চাহিদা তো সবেমাত্র আরম্ভ হইলো, গরমের কারণে একটু চাহিদাটা একটু কম হইতে পারে, তার অল্প অল্প যাইতে পারে। তো বাজার এখনো শুরু হইছে না, দেখা যাক কি হয়। গেছে বার কিরকম হইছে? গেছে বার তো একটু ভালো আছিল, কিন্তু এইবার তো গরমের লেগে যেমন বুঝা যাইতেছে না বাজারটা কি হয়। অখন তো বেশি লোকজন হইছে না, যা হইছে অল্প কিছু হইছে। মানে আবার একটু গরমের লেগে বাইরে থেকে মানুষে বাইরে যাইতেছে কম। মানে আছে তো সাড়ে দিন, দেখা যাক না কি হয়। কিরকম দাম? দাম হইলো, আস্তা হইলো 170 টাকা, কাটা হইলো 270 টাকা, দেশি হইলো 580 টাকা। ঠিক আছে। আরম্ভ হইছে না, 160 আস্তা আর হইছে, দেশি হইছে 600 টাকা। ষষ্ঠী বাজার আরম্ভ হইছে, আরম্ভ হইছে। গেছে বার কিরকম হইছিল? গেছে বার তো ভালো হইছে, মোটামুটি ভালো হইছে। কিন্তু হইব, একটু টাইম লাগবে আর কি। মানে লোকজন কি কম আছে? একটু কম আছে লোকজন। কারণটা কি তা? মানে গরম? গরম না, প্রচণ্ড গরম। 550 টাকা। Lembusora Bagbari o tongma Rajashri College of Education and Skill College Tripura haphang bai gosimung manjak tei Tripura University ni affiliated eba rwngkhungo chitokjak kaisa English medium college. Oro Physics, Chemistry, Mathematics, Botany, Zoology, Human Physiology, Geography, English, Kokborok, Political Science, History, Education, Philosophy, Sociology o subject rok pori rwjago. O rwngnok kotoro porinairokno All India Competitive amjokmungrokni bagwibo magwnangno phwrwngjago. Rwngswrwngnairokni bagwi thwgwi juda mentor tongo tei tongo bus malkhungni sepsap. Tongo kuchuk beremni laboratory, smart class, babai bwrwi naithok khwrangjak tongboyarni bisingo songchajak. Rajashri College o kha srangwino sap sutra nobo chawi lekha pora khlaiwi mano. My name is Pinky Debbarma and I'm pursuing BSc in Geography Honours. Rajashri College is one of the best college I have ever met in my life. The teachers, the faculty, they provide us to empower in our life and to go for our beautiful future in our life so that we can grow in our daily life. And the teacher, they provide us mentor and they teach how to do the PowerPoint presentation, and they encourages us to know about more ability to grow in our environment. Ani mung wngkha Relax Debbarma, ang Geography department ni. O college o ang tak second year o kwlaio. Bebak mane chwng je college o kwtal phaimani teacher rok chwngno onek guide khaikha, kwtal kwtal manwi phwrwngjakha, jemon chwng public dealing rok swrwngo, bahai khe student rokno interact khainani, hwnkhe class o bahai khe chwng dol rok bai cooperate khai tongnani. Above the education, college chwngno kwbangma manwi phwrwngo. Tak nwng naidi modern technology rok phai tongo, AI rokni, amorok phwrwngjago. Tei chini internal rokni bo kaham no, exam rok kaham khe cholio, phwrwngma rok kaham, teacher rok belai no guide khaio kaham khe chwngno, jani chwng mungswk maya wng tongkhe swngkhe teacher rok personally chwngno phwrwngo, hwnkhe chwngno jani suppose chwng tabuk kunu mungsa se problem kwlai tongkha, hwnkhe teacher rok belai no chwngno kaham khe bujogo, je bo lama tei bwrwi khe thanai, chwng lama hamya kwlai tongkha, borokno chwngno tuna naio kaham lamao. Chwngno mushroom plantation rok phwrwngo, wngkha khum kaima rok phwrwngo, plantation of plants and other than that computer skill rok phwrwngjago, because modern day o modern technology ma porinai, chwng modern technology poriya hwnkhe chwng belai tola kwlwi thanai, tola kwlwgwi thanai. Thank you. My name is Isha Bhowmik from 6th semester Physics Department of Rajashri College. This college provides a great opportunity and lots of facility to learn, to and endure the knowledge and learn more skills in the life. And yeah, I learned a lot of skills from this college, and now it's very useful to tackle with the day-to-day life and to deal with many biggest universities and biggest fields. Thank you. Haikhe leryawi tini no phaidi nini ani jotoni college, Rajashri College of Education and Skill, Nikuma, Bagbari, Lembosora, Tripura. Kokduk number 9873673875.